我覺得最錯都係自己。喺度要好鄭重咁同每一位都講聲對唔住嘅，因為的確呢件事上邊自己係犯咗一個好大嘅錯誤啦。咁啊，令到屋企人啦、公司啦、身邊嘅朋友、支持我嘅每一個歌迷朋友都係好失望，所以喺度要同大家講聲好對唔住。你有冇啲工作咧要暫停啊，或者點樣咁嘅安排？這個都是等公司告訴我聽暫時。33歲無線男藝人胡鴻鈞上個月返港被搜出攜帶過白支加熱煙彈入境，涉違反相關產品禁令而遭到海關人員全部沒收，之後更加收到傳票上庭，事件備受香港和內地網民的高度關注。胡鴻鈞在事後亦都有解釋是幫朋友購買，並表示對自己所犯的錯誤而感到羞愧。昨日胡鴻鈞出席公開活動被大批傳媒追訪，他公開道歉，強調今次事件最大責任是自己，透露已經受到公司高層訓話，還向大家承諾以後一定對所有事件謹言慎行。至於今次事件帶來的負面影響，不單止新劇執法者們可能遭到逆覺，更加分分鐘可能停工。對此胡鴻鈞表示願意承擔所有後果，一切聽從公司的安排，現階段他只是想自我反省，希望得到大家的原諒。